Ramakrishna স্টুডিও চ্যানেলে আপনাকে স্বাগতম। হরে কৃষ্ণ। ভক্তমণ্ডলী, আজি বাক্কা কতদিন বন্ধ ইয়া আজি বারো মহাভারতর শান্তি পর্বর পাঠ আরম্ভ করুরি ভক্তমণ্ডলী। আজিকার পাঠহান ইলতাই শান্তি পর্বর ভদ্রশীল বারো ধনুর্ধ্বজর য়ারি। কত ভুল ত্রুটি থাইতই ভক্তমণ্ডলী। এহান আমার কাশীরাম দাসর মহাভারতেত্ত বাংলা মহাভারত ঔহানরে অনুবাদ করিয়া, ভাবার্থ ছন্দ মিলিয়া অনুবাদ করে আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে লেংকরেসু ঔহান ভক্তমণ্ডলী। এহান পাঠ চলিয়া আহেরতা, হাদিত বন্ধই আছিল, আজি বারো আরম্ভ করুরিতা। আজিকার পাঠহান ইলতাই ভদ্রশীল বারো ধনুর্ধ্বজর য়ারি। তো কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া, শুদ্ধ করিয়া গ্রহণ করে দিবাং ভক্তমণ্ডলী। জয় শ্রী শ্রী রাধা গিরিধারী কি জয়, শ্রী শ্রী নিতাই গৌর পঞ্চতত্ত্ব কি জয়, শ্রী শ্রী গুরু মহারাজ কি জয়, অনন্ত কোটি বৈষ্ণব ভক্তবৃন্দ কি জয়। বন্দেহং শ্রীগুরুশ্রীযুতপদকমলং শ্রীগুরূন্ বৈষ্ণবাংশ্চ শ্রীরূপং সাগ্রজাতং সহগণরঘুনাথান্বিতং তং সজীবম্। সাদ্বৈতং সাবধূতং পরিজনসহিতং কৃষ্ণচৈতন্যদেবং শ্রীরাধাকৃষ্ণপাদান্ সহগণললিতা শ্রীবিশাখান্বিতাংশ্চ। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং চৈব ততো জয়মুদীরয়েৎ। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। ভদ্রশীল বারো ধনুর্ধ্বজর য়ারি। ভীষ্মদেবই মাতের হুন, হে কুন্তীর পুতক, যমরাজার দক্ষিণ দুয়ার জবর আচানক। দেবলর থতাত যেতা হুনেছিলু য়ারি, ঔ য়ারি ঔতা তোরে হাব্বি হুনুয়াউরি। অযোধ্যাত আছিল ঋষি ভদ্রশীল নাঙে, হাব্বি শাস্ত্রত বিশারদ পূর্ণ হাব্বি গুণে। যজন যাজন পূজা পার্বণ বেদ অধ্যয়ন, অনেক মতে ধন দৌলত করের উপার্জন। ধনুর্ধ্বজ নাং এহানর চণ্ডাল আগরে, গুরু রাহানির কা থসিল গিরক এতার ঘরে। পূর্বজন্মে অবন্তী নাঙে বামুন আগ আছিল, বেয়কর শিরাপে চণ্ডালর ঘরে আহিল। ধর্মরাজায় আংকরের উহান হুনিয়া, চণ্ডালগ অইলতা কিয়া বামুনগ অইয়া। ভীষ্মদেবই মাতের হুন ধর্মরাজা গিরি, ইক্ষ্বাকু বংশর গুরু শান্তি মুনির য়ারি। সুবন্তী অবন্তী বুলিয়া তার পুতক দুগ, স্বধর্ম অধর্মর পথে আটতারা দিয়গ। মহাধর্ম চেলপা অইল পুতক সুবন্তী, মহাপাপাচারী অইল পুতক অবন্তী। নিজর ধর্ম এরা দিয়া পাপে বুর দিয়া থার, চরকরানি হিংসা খুন মৌয়েই দাব দুয়ার। নিজর ধর্ম এরা দিয়া পাপে বুর দিয়া থার, চরকরানি হিংসা খুন মৌয়েই দাব দুয়ার। বাপকে জমেয়া থসিল ধন সম্পত্তি যেতা, বেশ্যার পিঠিত আটে আটে তেংকরল ধন উতা। বাপকে জমেয়া থসিল ধন সম্পত্তি যেতা, বেশ্যার পিঠিত আটে আটে তেংকরল ধন উতা। এসাদে না করি বুলিয়া বেয়কে বুঝেইল। অবন্তীয়ে কোনো কথা আহানৌ না থইল। এসাদে না করি বুলিয়া বেয়কে বুঝেইল। অবন্তীয়ে কোনো কথা আহানৌ না থইল। শৌ অয়া সুবন্তীয়ে শিরাপ দিল তারে, পরজন্মে জরম অইতেই চণ্ডালর ঘরে। তার পিছেদে যমদূতগো অয়া জরম অইতেই, বামুন গিরক আগর কৃপায় বারো মুক্তি পেইতেই। হুনিয়া অবন্তী জবর শৌ অইল মনে মনে, লগে লগে হমেইলগাতা দণ্ডকারণ্যে। খানা পিনা এরা দিয়া তপস্যা করল, তপস্যা করতে করতে দেহ ত্যাগ করল। বেয়কর অভিশাপে চণ্ডালগো অইয়া, জরম অইল পরজন্মে চণ্ডালরাং গিয়া। ভদ্রশীল নাং এহানর বামুন আগর ঘরে, অবন্তীয়ে গুরু রাহের জবর হবা করে। তার যত্ন পেয়া গুরু নোয়ারা নাইতারা, হাবি সময় হারৌ হারৌ অয়া বুলতারা। তার গুণে হারৌ অসিল এইগা ভদ্রশীল। গোধন সেবাত কোনো প্রকার ত্রুটি নেই অসিল। হরপর কামড় খেয়া ধনুর্ধ্বজ মরিল। হুনিয়া জবর দুঃখ পেইল, হুনিয়া জবর দুঃখ পেইল ভদ্রশীল, হুনিয়া জবর দুঃখ পেইল ভদ্রশীল। পুতক মরিয়া কাঁদল পারা এইগা গিরক উগো। ধনুর্ধ্বজ অইলগা গিয়া যমরাজার দূতগো। পুতক মরিয়া কাঁদল পারা এইগা গিরক উগো। ধনুর্ধ্বজ অইলগা গিয়া যমরাজার দূতগো। আকদিন ধনুর্ধ্বজ যমর ইয়াথাঙে বৈশ্য সুশীলরে আনাত যারগা তার গাঙে। পথে ভদ্রশীলর লগে দরশন অইল। বামুন উগই তারে দেহিয়া বিবুলাগ অইল। আংকরের তি ইচুদিন কুরাং আসিলে, মরিয়াতে ধরাধামে কিসাদে আইলে? আংকরের তি ইচুদিন কুরাং আসিলে, মরিয়াতে ধরাধামে কিসাদে আইলে? মরলে জিংতা নাইতারা ব্রহ্মার সৃজন, মরিয়া কিসাদে আলয়া পেইলেতা জীবন? মরলে জিংতা নাইতারা ব্রহ্মার সৃজন, মরিয়া কিসাদে আলয়া পেইলেতা জীবন? আজ্জাং মেইথং আগেকার সাদে, রূপ গুণ অংতা লাগতা মিলিলতা কিসাদে? আজ্জাং মেইথং আগেকার সাদে, রূপ গুণ অংতা লাগতা মিলিলতা কিসাদে? যমদূত উগই মাতের হমাকাত করিয়া, ঔ ধনুর্ধ্বজ মি যমপুরীত গিয়া। কর্মফলে থাউরি ঔপেই যমদূতগো অয়া, তোর ঘরে আসিলু মি জবর নুঙেই পেয়া। ঔ ধনুর্ধ্বজ মি যমপুরীত গিয়া, কর্মফলে থাউরি ঔপেই যমদূতগো অয়া। তোর ঘরে আসিলু মি জবর নুঙেই পেয়া। পুতকগর সাদে মোরে থসিলে পালিয়া। পুতকগর সাদে মোরে থসিলে পালিয়া। নমো জগদ্গুরু ব্রহ্ম প্রণত পালন। নমস্তে ব্রাহ্মণ মূর্তি পতিত তারণ। কৃপা করিয়া থইলে মোরে গুরুর আহানিরকা। বারো জরম অইলু দাদার শিরাপ আহানরকা। যমপুরীর যন্ত্রণা মাতানি না করের, যমরাজার থতা হুনিয়া গারিগ নিক্করের। উহান হুনিয়া বামুনুগ আচানক অইয়া যমর য়ারি আঙকরের জবর খৌরাং অইয়া। মাতৃগর্ভে কিসাদে জীব জরম অইতারা, কিসাদেতে বারো দেহ এরা দিতারা। জরম অইয়া কত পাপ পুণ্য কামেইতারা, কিসাদে তানুর কর্মফল পইতারা। জরম অইয়া কত পাপ পুণ্য কামেইতারা, কিসাদে তানুর কর্মফল পইতারা। দূতে মাতের উতা হাবি য়ারি দেনাহিন, সারমর্ম উহান হুন সাম করে মাতিং। দূতে মাতের উতা হাবি য়ারি দেনাহিন, সারমর্ম উহান হুন সাম করে মাতিং। ইমার উদরে জীব শৃঙ্গারর রসে, ঋতুর সংযোগে জরম বাপকর ঔরসে। 5 দিনে ডাঙর অর বট্টাঙ্গর সমান, পক্ষ হানলা লইলে অর বরেইগর সমান। ক্রমে ক্রমে জীব উগ ডাঙর অইয়া আহের, দিনে দিনে চন্দ্রকলা যেসাদে বাড়ের। মা আহানাত ডাঙর অর আঙুলিগ পারা, আজ্জাং নেই মাংস পিণ্ডগ পারা। দ্বিতীয় মাহানাত মুরগ হঙয়া লমর, তৃতীয় মাসে আজ্জাং হঙয়া লমর। দ্বিতীয় মাহানাত মুরগ হঙয়া লমর, তৃতীয় মাসে আজ্জাং হঙয়া লমর। চতুর্থ মাহানাত লুমে বুজের গারিগ, পঞ্চম মাসে ক্রমে ক্রমে বাড়ের গারিগ। ষষ্ঠ মাসে বুলের জীব মালকর উদরে, চারিয় বেদে জিগর ফাপগই পুরের দেহগরে। ষষ্ঠ মাসে বুলের জীব মালকর উদরে, চারিয় বেদে জিগর ফাপগই পুরের দেহগরে। সপ্তম মাসে জীব এতা জবর হিমপেইতারা। সপ্তম মাসে জীব এতা জবর হিমপেইতারা। চেতনাহান খানি পেয়া উদরে বুলতারা। দিনে দিনে ডাঙর অর ইমার ভোজন রসে, দিব্যজ্ঞানে আত্মজ্ঞান পার অষ্টম মাসে। দিনে দিনে ডাঙর অর ইমার ভোজন রসে, দিব্যজ্ঞানে আত্মজ্ঞান পার অষ্টম মাসে। জন্ম জন্মান্তরে যত পাপ করেছিল, উতা হাবি জীব এগর শরণে আহিল। জন্ম জন্মান্তরে যত পাপ করেছিল, উতা হাবি জীব এগর শরণে আহিল। পাপ উতা নিংসিং অইয়া পারিল মাহি কাদের, কিহান্তে করলুতা বুলিয়া নিজর নিন্দা করের। পাপ উতা নিংসিং অইয়া পারিল মাহি কাদের, কিহান্তে করলুতা বুলিয়া নিজর নিন্দা করের। অধম পাপিষ্ঠ মি নেই সদাচার, কিয়া না নিংকরলু কৃষ্ণ সংসারর সার। এখরুম জরম অইলে প্রভু তরে নিংকরতৌ, গুরু অয়া জ্ঞান দিলে না পাহুরতৌ। এখরুম জরম অইলে প্রভু তরে নিংকরতৌ, গুরু অয়া জ্ঞান দিলে না পাহুরতৌ। নরক কুণ্ডত বুলৌরি পাপে আকইয়া, এগরে তি কৃপা করলে দিব্য জ্ঞান দিয়া। নরক কুণ্ডত বুলৌরি পাপে আকইয়া, এগরে তি কৃপা করলে দিব্য জ্ঞান দিয়া। এসাদে করিয়া লালইল 10 মাস 10 দিন। এসাদে করিয়া লালইল 10 মাস 10 দিন। জরম অনার লগে লগে অইল জ্ঞানহীন। জরম অনার লগে লগে অইল জ্ঞানহীন। মায়া জালে বদ্ধ অইয়া কাদানিও করল, ইমার স্তনামৃত পিয়া হরদানিও করল। যুগে যুগে আয়ুর হিসাব বিধিমতে অর, ধর্মর পথে না আটলে আয়ুহান কমর। যুগে যুগে আয়ুর হিসাব বিধিমতে অর। ধর্মর পথে না আটলে আয়ুহান কমর। সত্যত লক্ষ বছর আয়ু, ত্রেতাত 10,000, কলিত 250 বছর আয়ু, দ্বাপরে 1000। সত্যত লক্ষ বছর আয়ু, ত্রেতাত 10,000, কলিত 250 বছর আয়ু, দ্বাপরে 1000। পাপর ফলে মরতারা মানু বাল্যকালে, যৌবনে মরতারা আকতা আকতা বুড়াকালে। পাপর ফলে মরতারা মানু বাল্যকালে, যৌবনে মরতারা আকতা আকতা বুড়াকালে। পাপ না করলেও মরণ বিধির লিখা মতে, অমর অয়া থানা কুঙ্গউ নারতারা জগতে। পাপ না করলেও মরণ বিধির লিখা মতে, অমর অয়া থানা কুঙ্গউ নারতারা জগতে। কালে কালে হাব্বি কালে মরানি এহান, ডাঙর হুরকাংবউ নেই হাব্বির কা সমান। চর করিয়া, হিংসা করিয়া, মিছা কথা মাতিয়া, মৌয়েই জিপুত পালতারা বুক ফুলেইয়া। ঔ অহংকারী উতাই সময়ে মরতারা, মৌয়েই জিপুত কাটতে কাটতে তারেও পাহুরতারা। ঔ অহংকারী উতাও সময়ে মরতারা, মৌয়েই জিপুত কাটতে কাটতে তারেও পাহুরতারা। তার পাপ ধর্মকর্ম বিচার করিয়া, যমরাজায় শাস্তি দের মৌয়া মৌয়া। তার পাপ ধর্মকর্ম বিচার করিয়া, ধর্মরাজায় শাস্তি দের মৌয়া মৌয়া। কীট পতঙ্গাদি জীব 84 যোনিত, জরম অর মরের কর্মফল ভোগানিত। কীট পতঙ্গাদি জীব 84 যোনিত, জরম অর মরের কর্মফল ভোগানিত। হাব্বিরতাও লাগের কর্মফল ভোগ করানি, সাম করে হুনুয়েইলু যমর য়ারি খানি। উহান হুনিয়া বামুন উগই মাতের মুখ সিদিয়া, সত্য আহান কর দুধগ মরকা বুলিয়া। উহান হুনিয়া বামুন উগই মাতের মুখ সিদিয়া, সত্য আহান কর দুধগ মরকা বুলিয়া। কিসাদে যমর পুরী দেহুয়েইতেই মরে, উহান হুনিয়া খাল করিয়া দূতে মাতের তারে। যমর বিষমপুরী নেই লাগ পার, এইগা গিরক যদি উহান দেহানি মনার। যমর বিষমপুরী নেই লাগ পার, এইগা গিরক যদি উহান দেহানি মনার। যত পিতৃপিতামহ ঋণে বদ্ধ আসত, নিজে মানুরাংত যত ঋণ করেসত, হাব্বি হুজিয়া লমকর, না থইস কানা করি, উহান অইলে যমপুরীত নিয়া পারৌরি। যত পিতৃপিতামহ ঋণে বদ্ধ আসত, নিজে মানুরাংত যত ঋণ করেসত, হাবি হুজিয়া লমকর, না থইস কানা করি, উহান অইলে যমপুরীত নিয়া পারৌরি। ঋণগ্রস্ত মানু উপে জানা নুয়ারতারা, ঋণী অইয়া গেলেগাতে জবর হিম পেইতারা। ঋণগ্রস্ত মানু উপে জানা নুয়ারতারা, ঋণী অইয়া গেলেগাতে জবর হিম পেইতারা। উহান হুনিয়া বামুন উগই বাক্য দান করল, আজি হাব্বি ঋণ হুজিয়া লমকরতৌ বুলল। অঋণীগ অইতৌ মি তোর বাক্য থইয়া, বারতে কুম্বাকা তোরে পেইতৌ কুম্পেত গিয়া। দূতে মাতের, এইগা তি ঋণ লম করিয়া, গরর বুকগত চকিহানাত থাইস গুমজিয়া। দুয়ার খিড়কি বন্ধ করিয়া, হাবিত খিল মারিস, দুয়ার খিড়কি বন্ধ করিয়া হাবিত খিল মারিস, মৌয়েই জিপুত কুনো গরেও হমানি না দিস। বারে বারে হবা করে হাবিরে বুঝেইস, 3 দিন পিছেদে তি দুয়ারহান মুকেইস। হাদিত যদি কুনো আগই খুলের দুয়ার, উহা নইলে নিশ্চয় মোর অইতই সংহার। এসাদে তি হবা করে বুঝেই সাবিরে, উহা নইলে জিতাঙাইগা যমরাজার গরে। উতা বুলিয়া দূত উগ অন্তর্ধান অইল, হারৌ অইয়া বামুন উগৌ গরে গিয়া ফৌইল। উতা বুলিয়া দূত উগ অন্তর্ধান অইল, হারৌ অইয়া বামুন উগৌ গরে গিয়া ফৌইল। পিতৃপিতামহ বারো নিজর ঋণ হাবি, হুজল ভদ্রশীল আর নেয়ইল কোনো দাবি। পিতৃপিতামহ বারো নিজর ঋণ হাবি, হুজল ভদ্রশীল আর নেয়ইল কোনো দাবি। জবর হারৌ অইল এইগা অরিণীগ অইয়া, মাতের মৌই জিপুত জ্ঞাতি হাব্বিরে ডাহিয়া। 3 দিন গুঞ্জিয়া থাইতৌ গরে ভিতরে, কদাচিৎ না ডাহিও, না উঠেইও মোরে। যদি বাক্য এহান মোর কররাই লঙ্ঘন, উতাইলে হারপেয় মোর অবশ্য মরণ। উতা বুলিয়া বামুন উগই জিয়া জিপুতরে, হারৌ অইয়া গুঞ্জিয়া থাইলগা গরে ভিতরে। কথা দিয়া যমদূত উগ চিন্তাত পড়েছে, বৈশ্য আগ নিয়া গেলগা যমরাজার দেশে। উহান হুনিয়া আংকরের রাজা যুধিষ্ঠিরে, কিসাদে যমরাজায় শাস্তি দিল উগরে। কিসাদেতে মরিল বৈশ্য উগ পেইরাক করে, বিধান এহান খানিক করে বুঝা দে নে মোরে। কিসাদেতে মরিল বৈশ্য উগ পেইরাক করে, বিধান এহান খানিক করে বুঝা দে নে মোরে। বিশ্বই পুথৌয়ে মাতের মুকসিহান দিয়া, বৈশ্যর পুতক আগ আসিল কীর্তিমন্ত বুলিয়া। বিশ্বই পুথৌয়ে মাতের মুকসিহান দিয়া, বৈশ্যর পুতক আগ আসিল কীর্তিমন্ত বুলিয়া। তার পুতক সুশীল উগ জগতে নাংকরা, পৃথিবীত নেই বৈশ্য তার সাদে বরা। তার পুতক সুশীল উগ জগতে নাংকরা, পৃথিবীত নেই বৈশ্য তার সাদে বরা। কুলে ধনে জনে বলে বলি পাঙ্কালগ, তার পুণ্যর য়ারি কুঙ্গই মাতে পারেরগ। কত শত প্রহরী কহা বিল দান করল, বামুনরে নিয়াম পারা দান দক্ষিণা করল। সৌঅনির সাদে শত্রু নেই সংসারে, সৌঅনির সাদে শত্রু নেই সংসারে। দানর সময় সৌয়া চেইল বামুন আগরে। জগৎগুরু বামুনরে চিনিয়াও না চিনল, অহংকারে মত্ত অইয়া তিক পেয়া চেইল। অহংকারে মত্ত অইয়া তিক পেয়া চেইল। সৌয়া বামুন উগই দান না লইল, মিকুপুহানাত তারে অভিশাপ দিল। দান করিয়া মোর গজে সৌ অইলে তি বৈশ্য, পাপ এহানে অপমৃত্যু অইতই অবশ্য। দান করিয়া মোর গজে সৌ অইলে তি বৈশ্য, পাপ এহানে অপমৃত্যু অইতই অবশ্য। উতা বুলিয়া নিজর গরে গেলগা বামুনগ, মনহান জবর হিন পেয়া থাইল বৈশ্যগ। আগদিন সেন্দার সময় নিত্য ক্রিয়ার সালে গুরুর হাদিয়ে দে যারগা রেবাহানর কুলে। হঠাৎ গুরু বলদা আগই আক্রমণ করিয়া বৈশ্যর ঠৈগ কারো লইল হিঙ্গল চিরিয়া। যমদূত আইলা উপে যমর আদেশে, গেলাগা বৈশ্যরে নিয়া যমরাজার দেশে। কপট করিয়া যমরাজায় আংকরের তারে, তোর সাদে পুণ্যবান নেই সংসারে। তি মহাপুণ্যবানগ দান মাহি করলে, বিল কহা প্রহরীগ মাহি দান করলে। দেবঋণ পিতৃঋণ হুজি আলম করলে, যজ্ঞ মাহি করিয়া ব্রহ্মার আরাধনা করলে। খানিপারা পাপ আছে তোর অন্তরে, সৌয়া চাসিলে আখরুম বামুনাগরে। কর্ম অনুযায়ী ফল শাস্ত্রই মাতের, পাপ পুণ্যর ফল দিয়হান ভুগানি লাগের। আগে কুংহান ভোগ করতেই পুণ্য ফল না পাপ, তোরা করে মোরে বাগা করিয়া হিসাব। উহান হুনিয়া বৈশ্যই মাতের, অয়া কঙালা, খানি পারা আসে হানতে ভুগিং পাপর জ্বালা। যমে মাতের কুম্ভীর অয়া থাক হ্রদর পানিত, দেবল ঋষি আইতই আখরুম হ্রদে হিনানিত। গিরক উগর দর্শন পেইলে পাপ কগইতই, দর্শন নাসে পেয়া তোরতা বাসানি লাগতই। উহান হুনিয়া হ্রদর পানিত পড়িল মি কূপে, কতদিন হ্রদে বৈশ্য থাইল গ্রাহ রূপে। রাম হ্রদ নাঙে পুণ্য তীর্থ হ্রদ উগ, উগত কুম্ভীরগ লইয়া থাইল বৈশ্য উগ। মহাভয়ঙ্কর রূপে কুম্ভীর উগ বুলের, হ্রদে যেতা আইতারা উতারে আসুলের। নরনারী পশু পক্ষী আদি যেতা যেতা, পানি সকনিতে ফাতনেই খেয়া বেলারতা। তার ডরে কোনো আগ না চেপইতারা, হ্রদর পানি কোনো আগই না সকইতারা। এসাদে কত দিন মাহা বছর গেলগা, অইতে অইতে দেবল ঋষি আয়া পেইলগা। রাম হ্রদে হিনার ঋষি তাক করে তাক করে, মহাতপে তেজিয়ান ডর পেইতইতা কারে। হিনেয়া আন্নিক করের মহাতপোধন, কুম্ভীর উগই আয়া ধরল তার শ্রীচরণ। হিনেয়া আন্নিক করের মহাতপোধন, কুম্ভীর উগই আয়া ধরল তার শ্রীচরণ। সকনিতে ফাতনেই কুম্ভীর দিব্য মূর্তি অইল। সকনিতে ফাতনেই কুম্ভীর দিব্য মূর্তি অইল। ধৌর পূজনীয় অইয়া স্বর্গত সালইল। উহান হুনিয়া ধর্মরাজাই জবর হারৌ অইয়া সেঙকরে আঙকরের আতজুর করিয়া। এবাগাতে মাত ইপু বামুন উগর য়ারি, কিসাদে দর্শন করল যমরাজার পুরী। বিশ্বই মাতের মাতিং হুন হে রাজাগিরি, বিশ্বই মাতের হুন হে রাজাগিরি, যেতা যেতা দেখল উতা মাতানি হিমপাউরি। দক্ষিণ দুয়ারে নিয়া গেলগা ঠাকুররে, ভদ্রশীলে যমর পুরী চার বারে বারে। কত শত পরিসর বিষ্ঠার হ্রদ, কত শত পরিষদ, কত শত পুরিসর হ্রদ উপেই দেহের, উতাত হাতুরতারা পাপী কুঙ্গইলে হাপারের। কত শত বিষ্ঠার হ্রদ, কত শত বিষ্ঠার হ্রদ উপেই দেহের, উতাত হাতুরতারা পাপী কুঙ্গইলে হাপারের। উতার হাদে যমদূতর কিরৌ কিলানি, কোনো জাগাত হাকখানাত্ত পরের তপ্তা পানি। তক্তা থৌর বরণ পরের কোনো কোনো পেই, কোনো কোনো পেই ইং পানির অভাব নেই। উতাত পড়িয়া লৌ মেলিয়া পাপী কাত্তারা, কর্ম অনুযায়ী ফল ভোগ করতারা। কোনো জাগাত কৃমিহ্রদ মহাভয়ঙ্কর, কোনো জাগাত নুনটুকা পানির বরণ নিরন্তর, কোনো জাগাত ইং বরণ জবর ঝারপেইতারা, কোনো জাগাত জির বরণ পুড়িয়া মরতারা, কোনো জাগাত বজ্রকীট ডর পেইল মাসা খান, পাপীর দেহ কামাড়িয়া করতারা খান খান। কোনো জাগাত যমদূতে কিলেইতারা পাপী, কিল খেয়া পড়তারাতা যেমন ইকাই তাপি। কোনো জাগাত যমদূতে কিলেইতারা পাপী, কিল খেয়া পড়তারাতা যেমন ইকাই তাপি। আতে জাঙে বাদ দিয়া পাপী আনতারা, কিল খেয়া লৌ মেলিয়া উতাই কাত্তারা, এসাদে কততা ভোগ পাপীয়ে ভুগতারা, যমরাজার বিচার কুঙ্গই ইকরে পারতারা। দেহিয়া পুরীর দৃশ্য আচানক অইল, যমপুরীর দুয়ারহানাত আটিয়া ফৌইল। দুয়ারহান লালয়া যারগা মহাতপোধন, খালকরের যমরাজার পেইতৌ দর্শন। কিসাদে রূপহান তার রংহান কিসাদে। এমন সময় ডুমনির দর্শন পেইল পথে। কিসাদে রূপহান তার রংহান কিসাদে, এমন সময় ডুমনির দর্শন পেইল পথে। পূর্বজন্মে তেইর নাং আসিল কেশিনী, মরিয়া অইলি তেই যমদূতিনী। 10 গণ্ডা করি দামর কুলা আহানি, বাজারে তেইরাংত কুড়ি লসিল দ্বিজমণি। 10 গণ্ডা করি দামর কুলা আহানি, বাজারে তেইরাংত কুড়ি লসিল দ্বিজমণি। 5 গণ্ডা করি দিয়া কুলাহান লসিল, বাকি 5 গণ্ডা ঋণ হুজে নুয়ারিছিল। 5 গণ্ডা করি দিয়া কুলাহান লসিল, বাকি 5 গণ্ডা ঋণ হুজে নুয়ারেছিল। 2-3 খুরুম গেছিলিগা বামুন উগর গরে, ঋণ করিয়া পাহুরিয়া পয়সা নাতল তেইরে। 2-3 খুরুম গেছিলিগা বামুন উগর গরে, ঋণ করিয়া পাহুরিয়া পয়সা নাতল তেইরে। দৈবযোগে তার দর্শন ডুমনিয়ে পেইল। দাব দিয়া আয়া বামুন উগর ফেইচমহানাত ধরল। দৈবযোগে তার দর্শন ডুমনিয়ে পেইল। দাব দিয়া আয়া বামুন উগর ফেইচমহানাত ধরল। সৌয়া মাতিরি তেই বামুন উগরে, ঔ ভদ্রশীল তি আইলে যমর গরে। মোর 5 গণ্ডা করি। মোর 5 গণ্ডা করি ফিরেয়া নাতলে, ঔ পাপর ফল আজি আতে আতে পেইলে। হবায় হবায় দিয়া যাগা 5 গণ্ডা করি, নাইলে এপেই মি তোর ঠৈগ কারো লৌরি। হবায় হবায় দিয়া যাগা 5 গণ্ডা করি, নাইলে এপেই মি তোর ঠৈগ কারো লৌরি। বামুনগই মাতের এপেই করি কুরাং পেইতৌ। এরাদে গরেত্ত মি করি আনিয়া দিতৌ। আহিয়া মাতিরি তেই না এরাইতৌ। আহিয়া মাতিরি তেই নাও এরাইতৌ। করি দে নাইলে তোর ঠৈগ কারো লইতৌ। আহিয়া মাতিরি তেই না এরাইতৌ। করি দে নাইলে তোর ঠৈগ কারো লইতৌ। উহান হুনিয়া বামুনুগ পড়িল ফাপরে, সৌয়া ধনুর্ধ্বজে মাতের ঠাকুররে। উহান হুনিয়া বামুনুগ পড়িল ফাপরে, সৌয়া ধনুর্ধ্বজে মাতের ঠাকুররে। বারে বারে মাতলু তরে, লমকর হাবি ঋণ, যেবাকা তি এপেই আনা মনেইলে ঔদিন। কোনো আগর 5 গণ্ডাও ঋণ যদি থার, উতাইলে বিপদে পড়তেই না পেইতেই নিস্তার। হাই বুলিয়া ঔবাকা তি প্রতিজ্ঞা করলে, যত ঋণ আছে উতা হুজতৌ বুলিয়া মাতলে। বামুনে তা জগৎগুরু হাব্বি শাস্ত্র মতে, এসাদে তি করতেই বুলিয়া হারপেইতৌ কিসাদে। বামুনে তা জগৎগুরু হাবি শাস্ত্র মতে, এসাদে তি করতেই বুলিয়া হারপেইতৌ কিসাদে। এবাকাতে রক্ষা নেই, অইল পরলেই, ব্রহ্মহত্যার পাপে মোরে পেইল সই নেই। এবাকাতে রক্ষা নেই, অইল পরলেই, ব্রহ্মহত্যার পাপে মোরে পেইল সই নেই। উহান হুনিয়া বামুনুগই মাতের উপায় নেয়া। উহান হুনিয়া বামুনুগই মাতের উপায় নেয়া, কিহান করতু থাসিলু মি এহান পাহুরিয়া, কিহান করতু থাসিলু মি এহান পাহুরিয়া। ধনুর্ধ্বজে জুম মারিয়া তত্ত্ব বিচার করিয়া, কঙালাগ অয়া ঔ ডুমনিরে চেয়া। বামুনেগ এরা দেতি মাতের যমদূতে, ব্রহ্মহত্যা মহাপাপ হাবি শাস্ত্র মতে। দূতর কথাত আহিয়া মাতিরি ডুমনি, এরা দিয়া পারৌরি মি হে দ্বিজমণি। খুরহানলো কাপিয়া বুকর চামড়া কুলার সমান, এব্বাকা দেখ এরা দিতৌ দিলু এ জবান। খুরহানলো কাপিয়া বুকর চামড়া কুলার সমান, এব্বাকা দেখ এরা দিতৌ দিলু এ জবান। উহান নাইলে তোর চামড়া কাপিয়া দে মোরে, কুলাহানর সমান অনা লাগতই মাতলু তোরে। উহান নাইলে বামুনেগর ঋণ যেগই। উহান নাইলে বামুনেগর ঋণ যেগই হুস্তই, উসাদে আগরে মোরাং আনানি লাগতই। উহান অইলে উগরাংত ধার এহান লইতৌ, নাইলে মি বামুন এগ না এরাইতৌ। উহান অইলে উগরাংত ধার এহান লইতৌ, নাইলে মি বামুন এগ না এরাইতৌ। উহান হুনিয়া বামুন উগই দূত উগর তুলো, বুলে বুলে তারাং ঋণী মানু বিসারল। তারাং ঋণী আসি কোনো মানু না পেয়া, বামুনুগ চিন্তাত পড়িল নিরুপায় অইয়া। আহিগি জিপেয়া ধ্যান করল দিব্য জ্ঞানে, হারপেইল তার রক্ষা নেই জনার্দন বিনে। বিধিমতে স্তুতি মাহি করল দ্বিজবর, বিধিমতে স্তুতি মাহি করল দ্বিজবর, রক্ষা কর জগন্নাথ হে দামোদর। জয় জয় জগন্নাথ পতিত পাবন, জয় জগদীশ জয় জগৎ তারণ। জয় জয় আদিপ্রভু মৎস্য অবতার, জয় জয় যজ্ঞরূপ বরাহ আকার। নমস্তে বামন রূপ, নমস্তে মুরারি, নমো হয়গ্রীব রূপ, নমো মধুহারী। নমঃ কূর্ম অবতার মন্দর ধারণ, নমস্তে মোহিনী রূপ অসুর মোহন। নমো রঘুকুলবর রাম অবতার, এক অংশে চারি রূপ দেব নিরাকার। ক্ষত্রকুলান্তক নমো নমো ভৃগুপতি, নমো রাম কৃষ্ণ নমো নমো জগৎপতি। সর্বত্র ব্যাপিত রূপ, হাবির দেহত স্থিতি, অভক্তর শাস্তিদাতা, ভক্তকুল গতি। তি ব্রহ্মাত অর্থাৎ বামুনর উৎপত্তি, আতহানিত ক্ষত্রিয় উরতে বৈশ্যপতি। তোর শ্রীচরণত্ত আইলা শূদ্র এতা, তোর সৃজন প্রভু যত জীবজন্তু এতা। হার না পেয়া পাপ করিয়া ঠেকাত পড়লু মি, উদ্ধার কর নে হে প্রভু হে অন্তর্যামী। এসাদে আত জোড় করিয়া কইল ভক্তি স্তুতি, বৈকুণ্ঠত অস্থির অইল বৈকুণ্ঠর পতি। হাব্বি সময় ভক্তর অধীন প্রভু নারায়ণ, বামুনুগর মুঙে আয়া দিল দরশন। শঙ্খ চক্র গদা পদ্ম কিরীট ভূষণ, পীতবাস পরিধান শ্রীবৎস লাঞ্ছন। কনক কুণ্ডল কানে সূর্যর মিঙাল দের, কেয়ূর কঙ্কণ আদি অলঙ্কার জলকের। ত্রিভঙ্গ ললিত রূপ প্রভু সনাতন, দেহিয়া ভদ্রশীলর সবিস্ময় মন। হারৌহানে আহির পানিত গারিগ বাহের, দিগলয়া হমাদিয়া চরণে পড়ের। আতহানি ধরিয়া কৃষ্ণই এইগারে তুলল, কলকরিয়া মুকসি দিয়া কথাহান মাতল। বামুন এতাই মিয়ে আকতা, বামুন এতাই মিয়ে আকতা নেই ভেদলেশ, উহানরকা মোর নাং অইল ঋষিকেশ। ভক্তর অধীন মি হুন মোর কথা, ভক্তর মনর আশা পূরণ করুরি সর্বদা। কিহান বরহান দিতু মাত হে ভদ্রশীল, তি মোর পরম ভক্ত সেং তোর দিল। যেহান মাততেই উহান দিতৌ চিন্তা না করি, তোর সালে আহেসু মি বিপদভঞ্জন হরি। বামুনুগই মাতের প্রভুক, বরল কিতা করতু, অনিত্য সংসার এহান কামারেয়া মরতু। বর আহান দে প্রভু যদি মনার দেনা, জন্মে জন্মে তোর প্রতি ভক্তি মোরাং থানা। কীট পতঙ্গাদি যেতা অয়াও জরম অইং, তোরে যাতে কোনো সময় না পাহুরিং। কর্মদোষে যেপেই হেপেই জরম অইতৌ মি, অন্তরে ভক্তিহান থদিস হে অন্তর্যামী। আরাক বর আহান দেনে অধম তারণ, ধনুর্দশ দূত এগরে করনে তারণ। কেশিনী ডুমনি এগো ডাঙর পাপিনী, এগোরাংত রক্ষা মোরে কর চক্রপাণি। উহান হুনিয়া মুখ সিদিয়া মাতের নারায়ণে, বামুন এতা মোর দেহ থাউরি ভক্তর অধীনে। বামুন এতা মোর দেহ থাউরি ভক্তর অধীনে। ভক্তই যেতা মাগতারা না দিয়া নুয়ারৌরি, না দিয়া নুয়ারৌরি, কেশিনীরে মোর দেহর চামড়া কাপিয়া দেউরি। ভক্তই যেতা মাগতারা না দিয়া নুয়ারৌরি, কেশিনীরে মোর দেহর চামড়া কাপিয়া দেউরি। উহান অইলে রক্ষা পেইতই, উহান অইলে রক্ষা পেইতই হে দ্বিজমণি। উতা বুলিয়া বামুনর রূপ ধরল চক্রপাণি। উহান অইলে রক্ষা পেইতই হে দ্বিজমণি। উতা বুলিয়া বামুনর রূপ ধরল চক্রপাণি। ভদ্রশীলর রূপহান প্রভুয়ে নিজে ধারণ করল। ধনুর্দশ দূতর প্রতি ইয়াথাংহান দিল। হবা করে আইগা বামুন এগোরে থইয়া, তরা করে আইগা বামুন এগোরে থইয়া, লমকরতৌ মি ডুমনির ঋণ হুজিয়া। উহান হুনিয়া ধনুর্দশ গেলগা তরা করে, মিকুফানাত আহিল গরে থইয়া ঠাকুররে। ধনুর্দশর লগে অইয়া দেবনারায়ণ, ডুমনির মুঙে গিয়া দিল দরশন। কেশিনীরে মাতের চেয়া দেব দামোদরে, না পেইলু মোর ঋণগ্রস্ত কোনো আগরে। বিধির লেখা কোনো মতেও খণ্ডানি নুয়ারতৌ, মোর দেহ কাপিয়া তোরে ঋণহানি হুজতৌ। উতা বুলিয়া বুকগর চামড়া কাপিয়া তরা করে, কুলাহানর সমান প্রভু দিল ডুমনিরে। নিজর কৃষ্ণ রূপহান ধরিয়া প্রভু যাত্রা করল। খাং লাগিয়া কেশিনীয়ে কৃষ্ণ দর্শন করল। আতজোর করিয়া ডুমনিয়ে প্রভুরে মাতিরি, এহানতে কিহান করলে হে গিরিধারী? আতজোর করিয়া ডুমনিয়ে প্রভুরে মাতিরি, এহানতে কিহানতে করলে হে গিরিধারী? বামুন এগর সালে নিজর চামড়া কাপিয়া দিলে, এসাদে করতে এহান আগে না বাগেইলে। বামুন উগর পাপর ফলহান নিজে কারো লইয়া, ভোগ করর গিরকরে কতিউবা না পেয়া। বামুন উগর পাপর ফলহান নিজে কারো লইয়া, ভোগ করর গিরকরে কতিউবা না পেয়া। উহান হুনিয়া বুলন দিয়া কেশিনীরে চেয়া, মাতের প্রভু নারায়ণে মুকসি মুকসি দিয়া। আপ্পানে মি বামুনগরে জিংতা না করেসু, আপ্পানে মি বামুনগরে জিংতা না করেসু, তার আন্তরিক সেবাত জবর হারৌ অসু। মোর লগে সম্পর্কহান যেগই পাতেইতারা, মোরকা বুলিয়া যেগই নিজর দুঃখ পাহুরতারা। মোর লগে সম্পর্কহান যেগই পাতেইতারা, মোরকা বুলিয়া যেগই নিজর দুঃখ পাহুরতারা, মোরকা বুলিয়া হারৌ পিয়ম এরা দিতারা, মোরে আগে খৌয়েয়া মোর প্রসাদ পেইতারা, মোরকা বুলিয়া হারৌ পিয়ম এরা দিতারা, মোরে আগে খৌয়েয়া মোর প্রসাদ পেইতারা। এতারে মি বানা পাউরি নিজরাংতৌ জিঙে, দেহ ধারণ করৌরি মি ভক্ত এতার নিঙে। এতারে মি বানা পাউরি নিজরাংতৌ জিঙে, দেহ ধারণ করৌরি মি ভক্ত এতার নিঙে। তানুর বিপদ আপদ উতা, তানুর বিপদ আপদ উতা মোর বিপদ আপদ। ভক্তই মোর মালক বাপক, ভক্তই মোর সম্পদ। তানুর বিপদ আপদ উতা মোর আপদ বিপদ। ভক্তই মোর মালক বাপক, ভক্তই মোর সম্পদ। বামুনুগই বটগাছ আকজার বিটাগত রুয়েয়া, ডাঙর করল হবা করে যতন করিয়া। বামুনুগই বটগাছ আকজার বিটাগত রুয়েয়া, ডাঙর করল হবা করে যতন করিয়া। অশ্বত্থ বা খৈনাং এজার মোর রূপ আহান, এজাররে সম্মান দিলে মোর সম্মান। ভক্তশীল বামুনেগই জবর ইজ্জত দের, মোরে নিং করিয়া অনা অন্য য়ারি পাহুরের। ভদ্রশীল বামুনেগই জবর ইজ্জত দের, মোরে নিং করিয়া অন্য য়ারি পাহুরের। উহান হুনিয়া ডুমনিয়ে স্তুতি মাহি করল, প্রভুর দর্শনে হাব্বি পাপ ধইয়া বেলল। ধনুর্ধ্বজর পাপও হাব্বি গেলগা ককইয়া। ধনুর্ধ্বজর পাপও হাবি গেলগা ককইয়া। বৈকুণ্ঠত্ত রথ আহান ফৌইলগা আয়া। বামুনুগর কৃপায় যমর দূত দিয়গি, ইচু দিনে অইলা যমর পুরী তিয়াগি। বামুনুগর কৃপায় যমর দূত দিয়গি, ইচু দিনে অইলা যমর পুরী তিয়াগি। দিব্য মূর্তি ধরিয়া দিব্য রথে কাইলাগা, হারৌ হারৌ অয়া তানু বৈকুণ্ঠত গেলাগা। 3 দিন বাদে হজাক অয়া ভদ্রশীল, খুলল গরর খিলকি বারো দুয়ারর খিল। কমণ্ডলু আগ ধরিয়া দুয়াত নিকুলিল, বটগাছ জাড়ির গজে আহিগি পড়িল। কুলার সমান গাছর বাকল নেইহান দেহিয়া, কুলার সমান গাছর বাকল নেইহান দেহিয়া, নাকগত আতহান দিয়া থাইল ইম্পানিগ অইয়া। হারপেইল অশ্বত্থ স্বয়ং নারায়ণ, অরল লেপিয়া করল শূন্যস্থান পূরণ। হারপেইল অশ্বত্থ স্বয়ং নারায়ণ, অরল লেপিয়া করল শূন্যস্থান পূরণ। মহাভারতর য়ারি অমৃতর ঢেউ, হুনলে পাপ হাব্বি ককর ডর নেই মরলেও। মহাভারতর য়ারি অমৃতর ঢেউ, হুনলে পাপ হাব্বি ককর ডর নেই মরলেও। শান্তি পর্বর য়ারি এতা কৃষ্ণ তত্ত্বময়, এক চিত্তে এক মনে হুনের যেগই। কোনো পাপর ফল উগই ভোগ না করের, হারৌ অয়া মহানন্দে কৃষ্ণ নিং করের। জিপুত চেইলে জিপুত পার, ধন চেইলে ধন। জিপুত চেইলে জিপুত পার, ধন চেইলে ধন, এহানাত সন্দেহ নেই ব্যাসর বচন। গুরুদেবর পদধূলি মুরগত কাকরিয়া, নিরুপমে তত্ত্ব মাতের পাঁচালি রচিয়া। গুরুদেবর পদধূলি মুরগত কাকরিয়া, নিরুপমে তত্ত্ব মাতের পাঁচালি রচেয়া। ভক্তমণ্ডলী, ভদ্রশীল বারো ধনুর্ধরর য়ারি, ধনুর্ধ্বজর য়ারি। ভদ্রশীল বারো ধনুর্ধ্বজর য়ারিহান এপেই লমইল ভক্তমণ্ডলী, কত ভুল ত্রুটি থাইতই। মাতাতে সুরলো তামকরানিহান নিয়মহানাতে মিউ সুরগ লাগেয়া চেষ্টা করলুতা ভক্তমণ্ডলী। তে য়ারিহানও ডিগল অসে হানতে ব্যাখ্যা করাত না গেলুগা। হানতে ইমার ঠারহানতে হাবিও হারপিতারা সহজ সরল ভাষালো লেংকরা। আমার নিজর বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে লেংকরাহান হানতে আর ব্যাখ্যা করানিত না গেলুগা তা ইয়াম ডিগল অসে য়ারিহান। হানতে কত ভুল ত্রুটি, রচনাহানাত কত ভুল ত্রুটি থাইলেও ক্ষমা করিয়া, শুদ্ধ করিয়া হুনে দিবাং ভক্তমণ্ডলী। জয় শ্রী শ্রী রাধা গিরিধারী কি জয়, শ্রী শ্রী নিতাই গৌর পঞ্চতত্ত্ব কি জয়, শ্রী শ্রী গুরু মহারাজ কি জয়, অনন্ত কোটি বৈষ্ণব ভক্তবৃন্দ কি জয়। হরে কৃষ্ণ, জয় রাধে, নিতাই গৌর হরি। জয় শ্রী শ্রী গুরু মহারাজ কি জয়, জয় অনন্ত কোটি বৈষ্ণব ভক্তবৃন্দ। রাধে শ্যাম। ভিডিওটি আপনার ভালো লাগলে লাইক, কমেন্ট এবং সাবস্ক্রাইব করুন।